บ่ตรง เนี่ย ขอบไฟ ให้มันตรงๆ กับหน้าของอันอาตมาพอดี ค่อยสิงาม เทศน์หลวงพ่ออินถวายกัณฑ์ที่สอง เคยฟังอยู่บ่ แม่แอม รู้จักบ่ เสียงเพิ่น บ่ ขะน้อยบ่เคยฟัง หลวงพ่ออินถวาย บวชแต่เป็นเณร 2500 พระเถระสายธรรมยุต สายธรรมยุต อยู่นำหลวงตามหาบัว ลูกศิษย์หลวงตาก็แม่น เว้าเรื่องผี มันเว้าเรื่องผี ทีแรกของหลวงพ่อสมภพ หลวงพ่อสมภพ แล้วก็มาหลวงพ่ออินถวาย เรื่องเปรต เปรตสมภาร คำว่าสมภารนี่ สมภารนี่ รู้จักอยู่บ่ สมภารนี่ พ่อบุญมี รู้จักสมภารอยู่บ่ ฮะ สมภาร สมภารนี่ก็หมายถึงพระเจ้าอาวาส พระสงฆ์ ตายไปแล้วก็ลางเทื่อก็บ่ได้ไปสวรรค์ ข้าเป็นห่วง เป็นห่วง หลวงพ่อจงบ่สิมักเว้า มักเทศน์ มักสอน ดูอยู่ตัว เว้าเกี่ยวกับเรื่องพระนี่ ไปก่อไปสร้างหลาย ตายไปแล้วเป็นเปรต เพิ่นว่า หลวงพ่อ ให้ภาวนาพุ้น เพิ่นว่า เน้นภาวนา เน้นปฏิบัติ จั่งค่อยสิได้ไปสวรรค์ ไปพรหมโลก ไปนิพพาน ในส่วน บ่ว่าแต่พระและโยมคือกัน ก็อันเดียวกัน ตัดสิน คันมีความเป็นห่วง บ่ว่าแต่โยม บ่ว่าแต่พระ ก็สามารถที่จะเป็นเปรตได้ เปรตนี่หมายถึงว่า ในส่วนที่เป็นห่วง เป็นห่วงเฝ้าสมบัติ มีห่วงอยู่ ก็ได้เกิดวนเวียนเป็นเปรต เฝ้าสมบัติ มีของอันใดก็เป็นห่วงในสิ่งนั้น พระ คันเป็นห่วงวัด เฮ็ดวัด สร้างวัด สร้างหลายมันก็ติด คันบ่ภาวนา สร้างวัด สร้างแล้วก็ฮัก ก็หวง ว่าเป็นวัดตน วัดเจ้าของ ก็อันเดียวกัน ความหวง ความยึดนั่นก็เดียวกับโยมนะ เพียงแต่ว่ามันสิต่างโดยความฐานะ บทบาทในขณะที่ตอนใช้ชีวิตนะ เป็นห่วง เป็นห่วงกระเป๋าสิ่งของอยู่ เห็นบ่ คือจั่งอัน ไปเคยได้อ่านประวัติหรือว่ารู้จักเรื่องหลวงปู่เสาร์ หลวงปู่เสาร์เพิ่นก็ไปโปรดอุปัชฌาย์เพิ่นอยู่ประเทศลาว ประเทศลาว ที่ว่าเพิ่นข้ามไปอันฝั่งนครจำปาสัก อุปัชฌาย์เพิ่น อุปัชฌาย์เพิ่นนี่ก็เป็นเปรตคือกัน ใช้ศัพท์ว่าเปรต เปรตกับผีคล้ายๆ กัน แต่ว่ามันแบ่งแยกชนิดออกไป ผีก็เป็นจั่งหนึ่ง เปรตก็จั่งหนึ่ง เปรตอุปัชฌาย์เพิ่น ตายจากเป็นสมภารแล้วบาดนี้ เป็นฮอดอุปัชฌาย์เด้ บ่แม่นสมภารธรรมดา อุปัชฌาย์ คือผู้ที่บวช บวชให้พวกกุลบุตรลูกหลานนะ เป็นอุปัชฌาย์ บ่ได้ภาวนานะ คำว่าภาวนานี่หมายถึงว่า เฮ็ดให้มันดีขึ้น เฮ็ดให้จิตใจเจ้าของมันดีขึ้น ให้มันก้าวหน้าขึ้น เจริญขึ้นนะ คันมีความเป็นห่วง ยึดมั่นถือมั่นอันใดก็ปล่อย ค่อยปล่อย ค่อยวางไป คือภาวนาให้มันดีขึ้น แต่ว่าอุปัชฌาย์หลวงปู่เสาร์นี่ บ่ได้ปฏิบัติ สมัยตะกี้มันก็บ่ทันมีเนาะ การปฏิบัติ การภาวนา บ่ทันแพร่หลาย ก็อาศัยหลวงปู่เสาร์ หลวงปู่มั่น เป็นผู้มาเริ่มต้นนะ เริ่มต้น มาแผ่คำสอนพระพุทธเจ้า ในรูปแบบของการปฏิบัตินะ อุปัชฌาย์เพิ่นตายไป ตายไปก็บ่ได้ไปไส ก็เฝ้าวัดอยู่ บาดหลวงปู่เสาร์เพิ่นก็ช่วงบั้นปลายชีวิตเพิ่นนะ โอ้ มันก็ดังแฮงแท้ ลง ช่วงบั้นปลายชีวิต เพิ่นได้นิมิตเห็นว่าอุปัชฌาย์เป็นเปรต บ่ทันไปเกิด เพิ่นก็เลยข้ามฝั่งจากวัดดอนธาตุนะ อยู่พิบูลมังสาหารนี่ ข้ามไป ไปโปรดอุปัชฌาย์เพิ่น เพิ่นคิดถึงหรือว่าระลึกถึงบุญคุณของอุปัชฌาย์ที่บวชให้เพิ่นในส่วนนี้นะ ก็เลยอยากไปโปรดในส่วนที่ถ้าสามารถที่จะไปซ่อยเหลือได้นะ จักเพิ่นใช้วิธีใดก็บ่จักนะ แต่ว่าก็ตามประวัติเนี่ย เพิ่นได้นิมิตเห็นอุปัชฌาย์เพิ่นเป็นเปรต บ่ทันได้ไปเกิดไปขานอยู่ เฝ้าวัดเฝ้าวา เป็นห่วง ห่วงวัด ห่วงสิ่งของต่างๆ ที่ญาติโยมเอามาถวาย จักแม่นอิหยังแหน่ก็บ่จักแหละ ของเป็นกองๆ อยู่ เฝ้าวัดบ่ได้ไปไสมาไส เพิ่นก็เลยข้ามไป ไปโปรด ไปสวดมนต์ ทำวัตร นั่งสมาธิ แผ่เมตตา ไปบอกไปสอนในส่วนนั่นแหละ บอกแนะแนววิธีการไป เพราะว่าบุญนี่ก็มีอยู่ บุญบวช พื้นฐานของการใช้ชีวิต มีบุญบวชอยู่ เพียงแต่ว่าติดที่ความเป็นห่วง เป็นห่วงเป็นใย ก็เลยบ่ทันสามารถที่จะไปจับเอากรรมดีไปเกิดได้ ก็ต้องใช้กรรมเป็นเปรต เห็นบ่ที่หลวงพ่อสุภพนะ เปิดประเทศกันแล้วนะ จิตสุดท้ายสำคัญ จิตสุดท้าย จิตสุดท้ายนี่ ความหมายเอาเว้าเป็นศัพท์ง่ายๆ นะ บางคนนี่อาจจะบ่ฮู้จักว่าจิตสุดท้ายเป็นแนวใด ถามพ่อบุญมีนี่ พ่อบุญมีจิตสุดท้ายมันเป็นแนวใดเย็น ฮะ ฮู้จักอยู่บ่ จิตสุดท้าย สุดท้ายว่าสิตายแล้ว จิตสุดท้ายน่ะ ความหมายของจิตสุดท้ายคือมันเป็นจั่งใด ฮะ บ่ฮู้ จิตสุดท้าย แต่ว่าถามมัน นี่แหละ ผู้จำศีลนำกันนี่แหละ นั่งอยู่นำกัน ลางเทื่อก็บ่ฮู้จักหลายๆ อย่างนะ อาตมาถามนะ แต่ว่านั่งฟัง นั่งปฏิบัติ นั่งสมาธิก็นั่งอยู่ คือจั่งสิฮู้จักเข้าใจ ก็บ่แม่นเด้ ก็บ่แม่น หลายๆ คนก็เป็นแนวนี้แหละ แต่ว่าเวลานี่ก็ไปฟังเทศน์ ไปปฏิบัติธรรมตามงานต่างๆ อาตมาเห็นนะ เห็น ถามเกี่ยวกับเรื่องความหมาย แล้วก็เรื่องเกี่ยวกับเรื่องการปฏิบัตินี่แหละ ความหมายมัน ลางเทื่อก็บ่ฮู้จัก บ่ฮู้จัก นั่งเอาบุญ ปฏิบัติเอาบุญนะ แต่ว่าความรู้ ความเข้าใจมันก็นะ บ่ก้าวหน้า บ่ก้าวหน้า แต่ว่าได้บุญ ได้บุญ จั่งว่าพัฒนาการหรือว่าการปฏิบัติธรรมมันบ่ก้าวหน้า ในเมื่อเฮามาลองหาข้อมูลจากโยมปฏิบัติธรรมจำศีลนี่นะ นะ อาตมาถามเรื่อยดอก ไปหั่นไปนี่ อยู่บนซ้ำคือกัน เว้าอยู่บนซ้ำก็ได้ โยมจำศีลหลายๆ คนจำประจำ ศีลใดก็มาวัด มา โยมผู้เฒ่าๆ เฒ่าแหน่ วัยปลายๆ คนพุ้นละ ก็มา นั่งเที่ยงดีขนาดเด้ ผู้นั่งเที่ยง ผู้นั่งโงกนั่งงวกก็มี ผู้นั่งเที่ยงก็เที่ยงดี นั่งอยู่หั่นล่ะ บ่ได้ลุก นั่งท่าเดียว จนตีระฆังเม็ง ก็จั่งค่อยเมือนตาขึ้นนะ คือจั่งแนมเบิ่ง คันเฮาเบิ่งแบบว่าภาพลักษณ์ของการเป็นอยู่นะ โอ้ คือเป็นตาสงบ เป็นตาปฏิบัติเข้าถึง ตอนนั้นเฮามองเบิ่งจากภายนอกนะ แต่ว่าคันได้คุยจากัน คุยจากันถามเกี่ยวกับเรื่องการปฏิบัติ เขาก็ธรรมดา ธรรมดานี่หมายถึงว่า เฮ็ดตามที่เพิ่นว่ามันได้บุญ ก็เฮ็ดนำเพิ่น เฮ็ดนำเพิ่นนะ ฟังก็ฟังไป ฟังเอาบุญ นะ ฟังเอาบุญ แต่ว่าคันถามเข้าไปเกี่ยวกับเรื่องการปฏิบัตินะ ก็บ่ได้เข้าใจอิหยังมากมายนะ บ่ได้เข้าใจอิหยัง อยู่ในขั้นของทาน ทานแล้วก็พยายามรักษาศีลตามที่ได้เชื่อ ได้เชื่อว่าการให้ทาน การรักษาศีลมันได้บุญนะ ตัวนี้เว้ามาถือว่าเพิ่นภูมิจิต ใช้คำว่าภูมิจิต ภูมิจิตของคนจำศีลนะ บ่ต้องไปเว้าเรื่องสมาธิ เรื่องความสงบ บ่เข้าใจ บ่ฮู้จัก เพราะว่าบ่เคยเป็น ที่นั่งๆ อยู่นั่น นั่งซื่อๆ นั่งเป็น 10 ปี 20 ปี ส่ำพ่อโนนนี่ว่าพ่อใหญ่หลายนี่แหละ ออกจากจอนี่แหละ ว่าลาวปฏิบัติลาวอันนี้นะ เห็นนั่งนิ่งๆ นั่งอันนี้ ห้วย บ่ฮู้จักนำกันดอกนะ เฮาเห็นจั่งซี้นะ จั่งว่าคนบ่เคยเข้ามาคลุกคลี บ่เคยเข้ามาปฏิบัติ แล้วก็เจ้าของบ่เก่งนี่ เข้ามาใหม่ๆ นี่ เฮาแนมเบิ่งผู้ที่เข้ามาก่อนนี่ นั่งเที่ยง นั่งอันนี้ ลางเทื่อมันก็บ่แม่น น้อยแฮงที่จะแม่นนะ หายากนะ หายากนะ เว้าหมายถึงว่าคู่มื้อนะ ยุคคู่มื้อเกี่ยวกับเรื่องความเข้าใจนะ เรื่องศีล สมาธิ ปัญญาขึ้นไปนะ บ่ว่าแต่โยม บ่ว่าแต่พระละ ในส่วนนี้นะ เว้าหมายถึงว่าความเข้าใจ แต่มาเว้าในส่วนนี้นะ เว้าบ่ต้องไปปิดบังซ่อนเร้นกัน ตามความจริง แต่ว่ามันก็เป็นการสร้างบารมี คืออาตมาเว้ามื้อเช้านี่แหละนะ แม่นมันสิบ่ทันก้าวหน้า แต่ว่ามันก็อาศัยเฮ็ดเป็นฐานสะสมในการสร้างบารมีนะ การสร้างบารมี การสร้างคือการสะสมนั่นแหละ ส่ำเขาเจ้าหยอดกระปุกเงิน เห็นบ่ ที่พากันนั่นบอกลูกบอกหลาน บอกเด็กน้อยนะ อยากได้หยัง อยากได้โทรศัพท์บ่ ลูกหลานเฮานะ ก็เก็บติล่ะ เก็บเงินจากการแม่นี่ให้เงินไปโรงเรียนจั่งซี้นะ ก็เก็บใส่กระปุกไว้มื้อละ แบ่งสรรปันส่วนให้ 100 หนึ่งต่อมื้อจั่งซี้นะ อยากได้โทรศัพท์ก็แบ่งไว้ติล่ะ จัก 30 บาทต่อมื้อ ต่อมื้อ จันทร์ถึงศุกร์ เหลืออยู่ 70 บาทก็จั่งค่อยไปซื้อกิน ใช้ชีวิตธรรมดา บ่ต้องไปซื้อเบิด 100 แบ่งไว้ ใส่กระปุกไว้มื้อละ 30 30 บาท มันก็ได้นะ สะสมนะ เขาเอิ้นว่าสะสม สะสมจากส่ำกำลังเจ้าของ ส่ำที่มีนั่นน่ะนะ ส่ำเจ้าของหาได้ บางคนก็มีหลายก็อาจจะเก็บได้มื้อละเป็นพันก็มี ลูกคนรวยจั่งซี้นะ สมมุติให้ฟัง แต่ว่าก็คือการสะสมนี่ก็เก็บส่ำกำลังเจ้าของมีอยู่นั่นน่ะ ก็เก็บไว้เทื่อเล็กเทื่อละน้อย เอาไปมาบาดมันก็หลายขึ้น หลายขึ้น คันบ่เก็บ บ่สะสมเลย ให้ 100 ซื้อเบิด 100 มันก็บ่ยังอิหยังในการที่จะเอาไปซื้อของที่เจ้าของต้องการในวันข้างหน้า เป็นความว่างเปล่า บ่มีทุน แต่ว่าคันเก็บสะสมมื้อละ 30 บาท 30 บาท เอาไปมามันก็เต็มกระปุกมา หลายมาพอจะซื้อสิ่งของต่างๆ ซื้อโทรศัพท์ มันก็ได้โทรศัพท์ ตัวนี้เว้าเกี่ยวกับเรื่องการเก็บเงิน การใช้ชีวิตของฆราวาสญาติโยม ลูกเต้าเหล่าหลานเฮา บาดนี้มาเว้าถึงเรื่องการเก็บสะสม การสร้างบารมีในด้านบุญกุศล บาดนี้เฮาใช้คำว่าเก็บสะสมซะ สร้างบารมี เก็บสะสมสร้างบารมี ได้มากได้น้อยก็บ่ท่อกัน เพียงแต่ว่าไผสิเข้าใจในการเก็บ คันมีความเข้าใจ ก็เก็บได้หลาย นั่งนำกันหลายๆ คนนี่ เก็บได้บ่ท่อกันเด้ ใช้เวลาส่ำกันนี่แหละ ใช้เวลาย่านจัก เริ่มจาก 6 โมงเนาะ 18 นาฬิกา นั่งสมาธิ เลิกก็ประมาณ 3 ทุ่ม 4 ทุ่ม 3-4 ชั่วโมง เก็บสะสมได้บ่ส่ำกันเลยบัด คันเว้าเกี่ยวกับเรื่องปริมาณคร่าวๆ กะเอาแต่ละคน บางคนมันก็หัว หลุดไปหน่อย หลุดไปหลายก็บ่ท่อกัน กะตาเก็บน่ะ ไปซ่อนเอา บางคนก็เป็นสวิงตาใหญ่ บางคนก็สวิงตาถี่ ในสวนนี่ เก็บได้บ่ท่อกัน แต่ว่าจั่งใดก็ต้องได้ คันได้เฮ็ดแล้ว ได้ลงมือมานั่งปฏิบัติแล้ว ต้องได้นะ แต่ว่าได้น้อยได้หลายเป็นอีกเรื่องหนึ่ง คันผู้ใดได้น้อยมันก็เก็บหลายมื้อหลายวัน หลายปีหลายชาติ มันจั่งค่อยสิพอ คันผู้ใดมีปัญญาเก็บได้หลาย มันก็บ่ต้องใช้เวลาหลายชาติ มันก็เต็ม มันก็ได้ตามเป้าหมายในการที่จะต้องการ คือสมาธิ ปัญญา ต้องการโสดา บรรลุธรรม สกทาคา อนาคา อรหันต์ มันก็บ่หลาย นี่คือกันบ่ท่อกัน การเก็บสะสมสร้างบารมีนะ แต่ว่าจั่งใดก็ต้องได้ คันได้เฮ็ดแล้ว ลงมือเฮ็ด อย่างน้อยๆ ก็คือได้ขันติ ความอดทน เป็นบาดฐาน ขันตินี่ก็เป็นบารมี 10 อย่าง ที่พระพุทธเจ้าเพิ่นสร้างให้มันเต็ม บารมี 10 เพิ่นว่า บารมี 10 ทัศ ขันตินี่ก็เป็นหนึ่งในบารมี หนึ่งใน 10 อย่างของการสร้างบารมีให้มันเต็ม จั่งว่าเฮาเฮ็ดไป ปฏิบัติไปก็ต้องพยายามทวนเบิ่งนะ ให้มีความฉลาดอยู่ในการปฏิบัตินะ บาดเวลาเฮาฉลาด เฮาเข้าใจ รู้จักวิธีการเก็บการปฏิบัติ เฮานั่นล่ะสิเป็นผู้ได้ประโยชน์ ได้ใช้ เดี๋ยวมาพลิกจิตเจ้าของ เห็นบ่เพิ่นบอกว่าหั่น จิตสุดท้าย มาสุดท้ายหม่องหั่นล่ะ เดี๋ยวความรู้ที่ได้เก็บสะสมนี่แหละ เอาไปพลิกจิต มันสุดท้าย เฮาฮู้ข้อมูลที่ว่าจิตสุดท้าย จะนำพาไปเกิดสู่ภพใหม่ สิไปดีไปชั่ว ไปเกิดเป็นสัตว์เดรัจฉาน ไปตกนรก เป็นมนุษย์ เป็นเทวดา ก็ไปจากจิตสุดท้าย คันคนบ่ได้ปฏิบัติ บ่มีข้อมูล มันก็ต้องเป็นไปตามอำนาจของจิตสุดท้าย นำพาไป บางครั้งมันก็บ่ได้ไปเลย มันสิแสดงอาการขึ้นมาให้เห็นอยู่ บางคนอาจจะเห็นอยู่เป็นมื้อ ลางเทื่อบ่ตายง่าย สมมุติว่าคือป่วยจั่งซี้นะ ป่วย คือในประวัติของนายโคขาดนั่น ที่ว่าฆ่าหมูนั่น ก็บ่ได้ตายแบบมื้อหนึ่งเลยเด้ มันก็แสดงเป็นจิตสุดท้ายให้เห็นอยู่บักโดนหนึ่ง หลายมื้อเทื่อจะตายไป แต่ว่านั่นลาวบ่เคยปฏิบัติภาวนา เลยบ่มีข้อมูลเอาไปชำระหักล้าง จิตสุดท้ายจะมันเกิดขึ้นนั่น คืออารมณ์ตัวนั้น มาสุดท้ายนั่น บ่มีข้อมูลเอาไปลบล้าง มันก็อยู่ส่ำเก่า ตามจริงคันเคยปฏิบัติธรรม คันรู้จักวิธีการปฏิบัติ มีข้อมูลมาแน่ มากน้อยก็บ่จัก บ่ท่อกัน อาจที่จะสามารถพลิกจิตสุดท้ายได้ อาจจะพลิกจิตสุดท้ายได้ คันคนบ่ได้ปฏิบัติ บ่มีข้อมูล บ่เชื่อในการปฏิบัตินั่น พลิกบ่ได้ มันก็เป็นไปตามอำนาจของที่มันโซ่อยู่หั่นนะ โซ่อยู่หั่น บาดนี้คันเคยปฏิบัติมีข้อมูล บาดนี้มันก็หาแนวดิ้นรน กระเสือกกระสน เอาตัวซ่อยไปพลิกจิตสุดท้าย ให้มันไปดี เพราะหยัง เพราะว่าเฮาเคยได้ยินข้อมูลตามที่อาตมาเคยเปิด แล้วก็ญาติโยมพากันได้ฟังจากครูบาอาจารย์จากต่างๆ นั่นล่ะ สื่อธรรมะ เอาข้อมูลจากคำสอนพุทธเจ้า คำสอนพุทธเจ้า และก็ประสบการณ์จากคน ญาติโยม จากพระ ทุกอย่างนั่นล่ะ ในพุทธศาสนานี่มีทั้งธรรมะคำสอน โอ้ ฝนตก ฝนมา พายุมา ฝนตกนะครับ เรื่องนะ มันเจ็บ ไหน อันนี้ใกล้ๆ นี่ เป็นหยัง ฮะ ปิดไปก่อน